কুতুব আলী ভাইয়ে বউ ছাড়ি দিছে। লামারগামর মুফতি সাবে ফতোয়া দিছইন, এখানে তালাক অইগেছে। এর বাদেও লগে থাকইন না নি এক পার্টি দরদি? মাতো না। হামদর্দ দাওয়াখানা একগুলো আছইন না নি? এরে ও তোমরে, ও দুধ খাওয়ায়। হে তার বেঙ্গু আর না, অগুইন্তে দৌড়িরা, 500 পাইতা। মাতো না, 100 পাইতা। আরোগু আছে মাজর বিয়াখান হে করতো। মাতো না কেনে বা? মাজর বিয়াখান হে করতো। মেসাব, কুনু সুরত আছে নি? একটু সাহায্য করবা তারে। অউ যে ইগুর বউ হালাল করবা লাগি তুমি যত জাতর ফাইচ্চা ফাইচ্চি কররায়, তারে সাহায্য কররায়, কিন্তু মালিকরে কিতা কররায়? বড় করি কও। আমার গাঁওত একবার এক মুরব্বি, আল্লায় বেহেস্ত নসিব করউক, তো গাঁওত ই সময় আমিও মিয়াসাব আইছইন একদিন বিয়ানে আমার বাড়ি। আইয়া কইলা, "ও বা মুলবি বেটা, অমুকে যে তার বউ ছাড়ছে, আর গাঁওর কেউ মাতে না, আর সারা গাঁওয়ে অগুরে পঞ্চায়েতো লইয়া খাইরা, সারা গাঁও দুজখো জ্বলতা নি, ইতা তুমি মাতো না কুনতা?" তাইন তান জাখরা একারে ইমানি জাখরা সারা দিলাইছে। আসলে মাতিরা ইমানি, ভিতরে বেইমানি। সারা হুনার বাদে আমি কইলাম, "আচ্ছা, আমি যত কিতাব খাতাব পড়ছি, আমার জানা মতো, আমি কুনু কিতাবো ইখান পাইছি না যে সোহাব আলীয়ে গুনা করলে আর কুতুব আলীর আজাব অয়। পাইছইন নি আপনারা? হিগে যুদি তার বউ ছাড়িয়া থাকে, তে কেউ জানে না, কেউ হুনছে না। এখন তো সারা গাঁওয়ে লইয়া খাইরা, ইনো গাঁওয়ালা দুজখো যাইতা কেনে বা?" বুলে, "ইতা কিতা কও বা, আমি কদিন কইয়া আরছি যে বউ ছাড়লো হে, তুমি কইতায় কেনে? হে বেটায় বউ ছাড়লো, তুমি কইতায় কেনে?" যে আমি কওয়া কুনু দোষ নি? তে বউ তুমার নি? যে ছাড়ছে, তার ঘরর মানুষে বা বাড়ির মানষে যুদি কইতা বুলে আমরা হুনছি, তুমি বাড়িরও নায়, সম্পর্ক বাইয়ালি আছে। কত বইল তর্ক করার বাদে আমি কইলাম, "ফাটা বিয়া অখান তুমি করতায় করি ইতা কররায় নি?" অউ হেশকালো কইলা, "তে আর তুমার লগে অইতো নায়, আমি যাইয়ার গিয়া।" চা পান খাওয়াইলিছি এর আগে। কইলাম, "তে আর আল্লার হাওলা যাও।" তাইন গাঁওরে সাহায্য করাত আইছইন। ই সাহায্য ইগু আল্লায় কইয়া আইছইন নি? মাতইন না কেনে বা? তার বউ তালাক দেওয়া যুদি সাব্যস্ত অইয়া থাকে, আর হে লইয়া খায়, ইনো সায় সাক্ষীর দরকার আছে না নি? তুমি ফাতারে আইয়া কান তনে হুনলে আল্লাহ গেলা গি সারা গাঁওরে দুজখ তনে বাঁচানিত সাহায্য করা। ই সাহায্যটা সঠিক অইলো না অঠিক অইলো? বড় করি কউক্কা। বাজার তনে গেলায়, বাড়িত গিয়া পাইলায় ফুয়ায় কান্দের, বউ হুলিয়া তুম্বুর অইয়া বই রইছে। কিতা গো, আইজ দেখি বড় ফুলা ফুলা, মেঘলা মেঘলা ভাব। কিতা? হ্যাঁ? তুমি কইবায় না নি? কদিন কইলাম বুলে, অলা হুরুমুরু এগু টেলিভিশনও আনিলাও। ফুয়া এগু গেছিল উত্তর ঘরর টেলিভিশন দেখাত, তারার ঘরর ফুয়ায় গর্দনাত ধরিয়া বার করি দিছে। তুমারে আগুইন তুলিয়া দিছইন না, না? মাতো না। চাচিন যেলা আগুইন তুলতা পারইন, অলা আগুইন লামাইতাও পারইন তারা। তাইন দৌড় তুলছইন সুদখুর এগুর বাড়িত। "আচ্ছা, আমারে টেকা 5000 দেও, তুমারে মাসো কত দিতাম?" বুলে, "আমারে 5000-এ 1000 করি দিবায় মাসো।" বুলে, "যো হাজার নেও দিবায়, জলদি দেও।" অউ যাইতাম জকিগঞ্জ গিয়া টেলিভিশন লইতাম। ফুয়ায় কান্দিতো টেলিভিশনর লাগি, আমি বাঁচিয়া কিতা করতাম? একলগে গুনা কয়টা করলা? মাতইন না কেনে? ফুয়ারে সাহায্য করতা করিও। মাতইন না তে। ইখানে মাবুদর চউখ লাল অর না ধলা অর? হ্যাঁ?